బ్రేకింగ్ న్యూస్ అమెరికాను ఇరాన్ వణికిస్తుందా? అవుననే అనిపిస్తుంది. ఇప్పుడు జరిగిన పరిణామాలన్నీ కూడా చూసుకున్నట్లయితే ప్రెజెంట్ 16 యుద్ధ విమానాలను కూల్చివేసింది ఇరాన్ యుఎస్ కి సంబంధించి. అలానే F-35 జెట్ ఎంతో కీలకమైనది యుఎస్ కి సంబంధించి, దాన్ని కూడా కూల్చివేసింది. ఇక F-35 జెట్ దాదాపు 800 కోట్లతో తయారు చేస్తారు. ఇక ఆ జెట్ ని ఎలా కూల్చివేస్తుందో ఇరాన్ ఒక వీడియో కూడా రిలీజ్ చేసింది. ప్రెజెంట్ ఆ వీడియోని మనం బిగ్ టీవీ లైవ్ లో చూస్తున్నాం. ఇక దీనికి సంబంధించి F-35 జెట్ ని ఎలా ఢీకొట్టిందనే వీడియోని మనం చూస్తున్నాం. ఈ ఫైటర్ జెట్ విలువ దాదాపు 800 కోట్లు ఉంటుంది. ఇక F-35 ఎమర్జెన్సీ ల్యాండ్ లేదా ధ్వంసం అవడం ఇదే ఫస్ట్ టైం గా కూడా మనం తెలుసుకోవాలి. ఇక దీంతో పాటు ఇరాన్ తో పాటు లెబనాన్ పైన కూడా ఇజ్రాయెల్ బాంబుల వర్షం కురిపిస్తుంది. ఇక ఇజ్రాయెల్ ఇరాన్ తో పాటు లెబనాన్ పై కూడా బాంబుల వర్షం కురిపిస్తుంది. ప్రెసెంట్ ఈ బాంబుల వర్షంలో లైవ్ రిపోర్టింగ్ చేస్తున్న ఒక జర్నలిస్ట్ కూడా త్రుటిలో తప్పించుకున్నారు. ఇక దీనికి సంబంధించి కూడా ఒక మిసైల్ ఆయన వైపుగా దూసుకురావడం కూడా లైవ్ లో మొత్తం కూడా టెలికాస్ట్ అయ్యింది. ఇక జర్నలిస్ట్ ఇదంతా జరుగుతున్నప్పుడు కూడా లైవ్ రికార్డింగ్ నేపథ్యంలో ఆయన త్రుటిలో తప్పించుకున్నారు. ప్రెసెంట్ ఆ విజువల్ ని మనం బిగ్ టీవీ డిజిటల్ లైవ్ లో చూస్తున్నాం. రిపోర్టింగ్ చేస్తున్న నేపథ్యంలో ఇజ్రాయెల్ ఇటు ఇరాన్ పైతో పాటు లెబనాన్ పై కూడా దాడి చేస్తుంది. దాడి చేస్తున్న క్రమంలో మిసైల్ ఒక్కసారి పడడంతో ఆయన త్రుటిలో తప్పించుకున్న వీడియోని మనం చూస్తున్నాం. ఎంత వేగంగా ఆ మిసైల్ అనేది వచ్చిందో కూడా మనం చూస్తున్నాం. ఇక ఇరాన్ యుద్ధంలో ప్రెసెంట్ అమెరికా కూడా క్షీణిస్తుందని అనుకోవాలి. ఎందుకంటే ఇప్పటికే 16 యుద్ధ విమానాలను కూడా మొత్తం ఇరాన్ తుడిచిపెట్టుకుపోయింది. దాంతో పాటు F-35 జెట్ ఏదైతే యుఎస్ లో కీలకంగా యుద్ధాలకు యూజ్ చేస్తూ ఉంటారో ప్రెసెంట్ ఆ F-35 జెట్ ని ఒకటిని కూడా ప్రెసెంట్ ఇరాన్ కూల్చివేస్తుంది. ఆ వీడియోని కూడా ఎలా కూల్చివేస్తుందో కూడా ఆ వీడియోని కూడా ఇరాన్ ప్రస్తుతం సోషల్ మీడియాలో విడుదల చేస్తుంది. అయితే F-35 జెట్ అనేది దాదాపు 800 కోట్లతో దాన్ని తయారు చేస్తూ ఉంటారు. అది అయితే ల్యాండ్ అవ్వడం లేకపోతే అత్యవసరంగా ల్యాండ్ అవ్వడం తప్ప ఇటువంటి కూలిపోవడం అనేది ఇదే ఫస్ట్ టైం గా కూడా నిపుణులు చెప్తున్నారు. ప్రెసెంట్ ఇరాన్ యుద్ధంలో అమెరికా కీలక యుద్ధ విమానాలు మొత్తం కూడా కోరిపోతుంది. ప్రెసెంట్ తాజాగా F-35 యుద్ధ విమానాన్ని కూడా ఇరాన్ గగనతల రక్షణ వ్యవస్థ అడ్డుకోవడంతో పశ్చిమాసియాలోని అమెరికా స్థావరంలో అత్యవసరంగా దిగాల్సి వచ్చింది. ఇక ఇదే నేపథ్యంలో ఈ విషయంపై ఇరాన్ ప్రకటనకు విడుదల చేసింది. మా గగనతల రక్షణ వ్యవస్థ అర్ధరాత్రి దాటిన తర్వాత యుఎస్ సైన్యానికి చెందిన F-35 జెట్ విమానాన్ని దెబ్బతీస్తున్నట్టు కూడా ఇరాన్ డైరెక్ట్ గా చెప్పడం జరిగింది. ఇక ఇదే నేపథ్యంలో అది ఏ స్థాయిలో దెబ్బతినింది అనే దానిపై దర్యాప్తు చేస్తున్నారు. ప్రెసెంట్ అది పూర్తిగా ధ్వంసం కావడానికి ఎక్కువ అవకాశాలు ఉన్నాయని కూడా ఇటు ఇస్లామిక్ రివల్యూషనరీ గార్డ్ కోర్ కూడా వెల్లడించారు. అలాగే గాలిలో విమానాన్ని ఒక క్షిపణి ఢీకొడుతున్నట్టుగా ఉన్న వీడియోను రిలీజ్ చేసింది. అయితే ఏదైతే F-35 జెట్ ఉందో దానిని ఒక క్షిపణి ఎదురుగా వచ్చి ఢీకొడుతున్నట్లు కూడా ఒక వీడియోను రిలీజ్ చేసింది ఇరాన్ సంస్థ. ఇక మరోవైపు ఇదే ఘటనపై యుఎస్ సెంట్రల్ కమాండ్ ప్రతినిధి కెప్టెన్ టిమ్ హాకిన్స్ కూడా స్పందించారు. ఇరాన్ యుద్ధంలో భాగమైన ఫైటర్ జెట్ ఒకటి అత్యవసరంగా ల్యాండ్ అయిందని కూడా ఆయన చెప్తున్నారు. అయితే అది సురక్షితంగానే దిగిందని, ఈ ఘటనపై దర్యాప్తు జరుగుతున్నట్టు కూడా ఆయన చెప్తున్నారు. ప్రెసెంట్ F-35 క్షిపణి ధర 800 కోట్లుగా ఉండొచ్చు అంటూ కూడా నిపుణులు చెప్తున్నారు. అయితే మొట్టమొదటిసారిగా ఇరాన్ అమెరికాని మరొకసారి దాడి చేసింది. 16 యుద్ధ విమానాలు కూడా దెబ్బతీసింది. ఇక దీంతో పాటు F-35 ఏదైతే కీలకంగా వ్యవహరిస్తుందో యుద్ధాల్లో దీనికి సంబంధించి కూడా జెట్ ని మొత్తం కూడా ధ్వంసం చేస్తుంది. ఇక ఈ F-35 జెట్ దాదాపు 800 కోట్లు ఉంటుందంటూ కూడా నిపుణులు చెప్తున్నారు.
ప్రెజెంట్ ఇజ్రాయెల్ అమెరికా ఇరాన్ దాడుల్లో ప్రస్తుతం అమెరికాని ఇరాన్ టార్గెట్ చేస్తుంది. దాదాపు 16 యుద్ధ విమానాల్ని దెబ్బతీస్తుంది. దీంతో పాటు F-35 జెట్ ని కూడా కూల్చివేసినట్లు ఒక వీడియోను కూడా రిలీజ్ చేస్తుంది. ఇదే అంశానికి సంబంధించిన పూర్తి అప్డేట్స్ అందించడానికి మా ప్రతినిధి శివ సిద్ధంగా ఉన్నారు. రైట్ శివ, ప్రస్తుతం 16 యుద్ధ విమానాల్ని దెబ్బతీస్తుంది ఇరాన్ యుఎస్ కు సంబంధించి. దీంతో పాటు F-35 జెట్ ఏదైతే 800 crores విలువైంది దాన్ని కూడా దెబ్బతీసినట్లు కూడా ఒక వీడియోని రిలీజ్ చేసింది. ఈ యుద్ధంలో ప్రెజెంట్ అమెరికా కూడా బలహీన పడుతుంది అనుకోవచ్చు. కొన్ని ఈ పరిణామాలు బలం చేకూర్చే విధంగానే అమెరికా కూడా కొంత బలహీన పడుతుంది అనేది కూడా ఇప్పుడు ప్రజెంట్ అంటే ఆర్థికంగా అలాగే దేశాధినేతను కోల్పోయిన కీలక వ్యక్తులను కోల్పోయినప్పటికీ కూడా ఇరాన్ ఎక్కడ కూడా వెనుక తగ్గడం లేదు. అమెరికాను వణికించే విధంగా కూడా దాడులు చేస్తుంది. ఇప్పటి వరకు అమెరికాకు చెందిన 16 యుద్ధ విమానాలను ఇరాన్ కూల్చేసింది. కీలకమైన F-35 ఫైటర్ జెట్ ను కూడా యుఎస్ కోల్పోయినట్టు కూడా తెలుస్తుంది. F-35 ని క్షిపణి ఎలా ఢీకొట్టిందో ఆ వీడియో కూడా ఇరాన్ రిలీజ్ చేసింది. ఈ ఫైటర్ జెట్ విలువ దాదాపు 800 కోట్లు ఉంటుంది అనేది కూడా ప్రధానంగా అంచనా వేస్తున్నారు. F-35 ఎమర్జెన్సీ ల్యాండింగ్ లేదా ధ్వంసం అవడం అనేది ఇదే తొలిసారంటూ కూడా ఇరాన్ చెప్తోంది. అటు ఇరాన్ తో పాటు లెబనాన్ పైన ఇజ్రాయెల్ బాంబుల వర్షం కురిపిస్తోంది. ఇక ఓ జర్నలిస్ట్ అక్కడ రిపోర్టింగ్ చేస్తుండగా త్రుటిలో తప్పించుకున్నారు. లైవ్ రిపోర్టింగ్ చేస్తుండగా మిసైల్ ఒకటి తన మీదకు దూసుకొచ్చినట్లుగా కూడా దానికి సంబంధించిన వీడియో కూడా విడుదల చేశారు. అది సోషల్ మీడియాలో వీడియో వైరల్ అవుతున్న పరిస్థితి కనిపిస్తోంది. మొత్తంగా చూసుకుంటే ఇరాన్ కూడా ఎక్కడ కూడా వెనకడుగు వేయకుండా వారు ప్రధానంగా ఈ దాడులు చేస్తున్న పరిస్థితి కనిపిస్తోంది. ప్రధానంగా ఎక్కడికక్కడ దాడులు ప్రతి దాడులతో విరుచుపడుతున్నారు. ఇటు ఇజ్రాయెల్, అమెరికా అలాగే ఇరాన్ ఇవన్నీ కూడా ఒకరిపై ఒకరు దాడులు చేసుకుంటూ ఇద్దరు ఈ బాంబుల వర్షం కురిపిస్తున్నారు. మిసైల్స్, డ్రోన్స్ తో కూడా ఎక్కడికక్కడ ప్రతి దాడులు కొనసాగుతున్న పరిస్థితి కనిపిస్తుంది. ప్రజలు చూసుకుంటే కనుక ఇటు అమెరికా కూడా కొంత నష్టపోతుంది. చాలా వరకు ఇప్పటికే ఆర్థికంగా అమెరికా కూడా చాలా వరకు నష్టపోయింది. ఇటు డ్రోన్ల విషయంలో కూడా డ్రోన్స్ వారు ఖర్చు చేసే విలువ అనేది కూడా చాలా ఎక్కువ ఉంది. ఒక్కొక్క డ్రోన్ కి చాలా వరకు డబ్బులు వెచ్చించి దాడులు చేస్తుంది. ఇటు ఇరాన్ మాత్రం చాలా తక్కువ ఖర్చుతో కూడిన డ్రోన్స్ ను వినియోగిస్తోంది. ఇటు మిసైల్స్ పరంగా కూడా తేలా ఆచితూచి వ్యవహరిస్తోంది. ఈ F-35 ని క్షిపణుల వంటివి తాకి ఇలా ఎమర్జెన్సీ ల్యాండ్ అవ్వడం అనేది ఇదే తొలిసారి కూడా చెప్తున్నారు. ఇక ఈ ఫైటర్ జెట్ విలువ 100 కోట్లలోనే ఉంటుంది అనేది కూడా చెప్తున్నారు. అంటే సుమారుగా కూడా చూసుకుంటే కనుక 800 కోట్ల వరకు కూడా ఉంటుంది అనేది చెప్తున్నారు. అంటే $82.5 బిలియన్, అంటే 769 కోట్లకు పైగానే ఈ F-35 జెట్ విమానానికి సంబంధించి విలువ ఉంటుంది అనేది కూడా చెప్తున్నారు. మొత్తంగా చూసుకుంటే ఇటు అమెరికాను ఇరాన్ వణికిస్తుంది అనేది కూడా ప్రధానంగా అర్థమవుతుంది. అంటే ఒకవైపు అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ ఇరాన్ ను తక్కువ చేసి మాట్లాడినప్పటికీ కూడా మేము ఎక్కడ కూడా వెనకడుగు వేసేది లేదు, దాడికి ప్రతిదాడి అనేది డెఫినెట్ గా ఉంటుంది అనేది కూడా ప్రధానంగా ఇరాన్ చెప్తుంది. దానిలో భాగంగానే ఇటు అమెరికాకు సంబంధించిన స్థావరాలు ఏవైతే ఉన్నాయో పశ్చిమాసియా దేశాల వైమానిక స్థావరాలు వాటిపై దాడి చేస్తూ ఆర్థికంగా నష్టాన్ని చేకూర్చాలనేది కూడా ఇరాన్ భావిస్తోంది. అయితే ఈ వీడియో ఏదైతే సోషల్ మీడియాలో వైరల్ అవుతుందో అది రష్యా మీడియాకి చెందిన జర్నలిస్ట్ స్టీవ్ సీని దక్షిణ లెబనాన్ ప్రాంతం నుంచి లైవ్ రిపోర్ట్ చేస్తున్న సందర్భంలో ఆయన ఉన్న ప్రదేశానికి చాలా దగ్గరగా ఒక క్షిపణి దూసుకొచ్చింది. అది రావడానికి గమనించి సీని వెంటనే అక్కడి నుంచి పరుగులు తీశాడు. అంటే ప్రాణభయంతో ఆయన కూడా ప్రాణాలు కాపాడుకుని పరుగులు తీశారు. దీనికి సంబంధించిన దృశ్యాలను కూడా వీడియోలో రికార్డ్ అయ్యాయి. దాడి నేపథ్యంలో పెద్ద ఎత్తున మంటలు కూడా చెలరేగినట్లు కూడా తెలుస్తుంది. ఆ వీడియో చూస్తుంటే ఆ ప్రాంతం అంతా ధ్వంసమైనట్లు కూడా వీడియోలో కనిపిస్తుంది. ఈ ఘటనతో సీనితో పాటు కెమెరామెన్ కూడా గాయపడినట్టు కూడా తెలిసిన ప్రస్తుతం వీరు ఆసుపత్రిలో ట్రీట్మెంట్ పొందుతున్నారు. అంటే ఆ మీడియాను అక్కడ కవరేజ్ చేయడానికి యుద్ధాన్ని కవరేజ్ చేయడానికి వెళ్ళిన ఈ జర్నలిస్టులు కూడా గాయాల పాలయ్యారు. వాళ్ళు లైవ్ రిపోర్టింగ్ చేస్తుండగానే లైవ్ లోనే వచ్చిన క్షిపణి నేలమట్టమైంది, అక్కడ ధ్వంసమైంది, మంటలు కూడా వచ్చాయి. దానివల్ల వారు ప్రాణాలు కాపాడుకునే ప్రయత్నంలో వారికి కూడా గాయాలయ్యాయి. ప్రజెంట్ సిచ్యువేషన్ చూసుకుంటే 28వ తేదీన మొదలైన యుద్ధం ఇంకా 21 రోజు కూడా ఇంకా కొనసాగుతుంది. దాడులు ప్రతిదాడులతో ఈ 3 దేశాలు కాకుండా పశ్చిమాసియా దేశాలకు కూడా తీవ్ర భయాందోళన వ్యక్తం చేస్తున్న పరిస్థితి కనిపిస్తుంది. ఇటు ఇరు దేశాలకు సంబంధించిన కీలక వ్యక్తులు చనిపోతున్నారు. మరి ముఖ్యంగా ఇరాన్ కే ఎక్కువగా ఆస్తి ప్రాణ నష్టాలు అనేవి జరిగాయి. సాధారణ ప్రజలు వేల సంఖ్యలో చనిపోయారు. ఇక రక్షణ రంగానికి సంబంధించి కానీ ఇతర కీలక వ్యక్తులందరూ కూడా చాలా వరకు చనిపోయిన పరిస్థితి కనిపిస్తుంది. అయినప్పటికీ కూడా ఇరాన్ ఎక్కడ కూడా వెనుకడుగు వేయకుండా దాడులు చేస్తున్న సిచ్యువేషన్ అయితే ప్రజెంట్ ఉంది. ప్రస్తుతం మనం చూసుకున్నట్లయితే ఇటు F-35 ఎమర్జెన్సీ ల్యాండింగ్ అవ్వదు, అలానే ధ్వంసం అవ్వదు అంటూ కూడా నిపుణులు చెప్తున్నారు. అలాంటిది అంత అత్యుత్తమైన F-35 జెట్ ని కూడా ఇరాన్ చాలా తేలిగ్గా కూల్చేస్తుందని చెప్పుకోవాలి. అంటే
ఇరాన్ కూడా ప్రతిదాడులు చేయడానికి సిద్ధంగా ఉందనుకోవచ్చా? ఇటు మనం ఇజ్రాయెల్ దగ్గరకు కూడా వచ్చినట్లయితే ఇజ్రాయెల్ ఇరాన్ తో పాటు లెబనాన్ పై దాడి చేస్తున్న క్రమంలో ఆ వీడియోని కూడా మనం చూస్తున్నాం, జర్నలిస్ట్ లైవ్ రికార్డింగ్ చేస్తున్నప్పుడు. అంటే ప్రతిదాడులు ఇంకా కంటిన్యూ అవుతాయని అనుకోవచ్చా? ఇంకొన్ని రోజుల పాటు యుద్ధం అనేది ప్రతిదాడితో ఈ దేశాలని కూడా ఇబ్బందిగా ఎదుర్కొనే అవకాశం అయితే కనిపిస్తుంది. ఇంకా మరికొన్ని రోజులు అయితే జరిగే అవకాశం ఉందని తెలుస్తోంది. కానీ ఇప్పుడు చర్చలు అయితే జరుగుతున్నట్లుగా ఇంటర్నల్ గా కొన్ని ప్రయత్నాలు జరుగుతున్నాయి. యుద్ధాన్ని ఆపాలనే ప్రయత్నాలు అయితే జరుగుతున్నప్పటికీ కూడా ఇక్కడ ఆధిపత్య పోరులో భాగంగా ఒకరికొకరు ఎక్కడ వెనకడుగు వేయకపోవడం వల్ల యుద్ధం జరుగుతుంది అనేది ప్రధానంగా అందరూ భావిస్తున్నారు. ఇటు అంతర్జాతీయ నిపుణులు కూడా ఇదే చెప్తున్నారు. అంటే దేశాధినేతల మధ్య ఉన్న ఆధిపత్య పోరు వల్లే యుద్ధం జరుగుతుంది తప్ప ఎక్కడ ప్రజలు ఎవరైతే యుద్ధాన్ని కోరుకోవడం లేదు, ఎవరు ప్రాణాలు కోల్పోవాలని కోరుకోవడం లేదు అనేది చెప్తూ ఉన్నారు. ఇక ఇరాన్ కానీ ఇతర దేశాలని కానీ మొత్తం చాలా వరకు ఈ ఆర్థికంగా అయితే చాలా వరకు నష్టపోయాయి. అంటే అమెరికాకు సంపన్న దేశం అయినప్పటికీ కూడా అమెరికా కూడా చాలా వరకు నష్టం వాటిల్లింది. కానీ అమెరికాతో కంపేర్ చేసుకుంటే ఇరాన్ కు నష్టం జరిగింది. ఇరాన్ ఆర్థిక పరిస్థితిని బట్టి చూసుకుంటే కనుక అమెరికాకు ఎక్కువగా నష్టం జరిగినప్పటికీ ఆర్థికంగా ఇద్దరిని కంపేర్ చేస్తే ఇరాన్ కూడా చాలా వరకు తక్కువ నష్టం జరిగినప్పటికీ కానీ వారి యొక్క పాపులేషన్ కానీ వారికి ఆర్థిక పరిస్థితులు బట్టి ఇరాన్ కే చాలా వరకు నష్టం జరిగిందనేది కూడా ప్రధానంగా అర్థమవుతోంది. రైట్ శివ, థ్యాంక్స్ ఫర్ ది డీటెయిల్స్. ఎస్, మనం చూసుకున్నట్లయితే డిజిటల్ బ్రేకింగ్ లో ఫస్ట్ బాక్స్ చూసుకున్నట్టయితే అది F-35 జెట్ అనేది ఎమర్జెన్సీ ల్యాండింగ్ అవ్వదు, అలానే ధ్వంసం కూడా అవ్వదంటూ కూడా నిపుణులు చెప్తున్నారు. అలాంటి ఒక జెట్ ని ప్రజెంట్ ఇరాన్ మొత్తం కూల్చివేసి దాన్ని ఒక వీడియో థర్డ్ బాక్స్ లో చూసుకున్నట్లయితే దాన్ని ఎలా కూల్చివేసిందో ఆ బాక్స్ మొత్తం కూడా వాళ్ళు ఒక వీడియోని రిలీజ్ చేసి ఆ వీడియోలో చెప్పడం జరిగింది. ఇక సెకండ్ బాక్స్ ఏదైతే చూస్తున్నామో ఇటు ఇజ్రాయెల్ యుద్ధంలో ఇరాన్ అలానే లెబనాన్ పై టార్గెట్ చేసి ఆ యుద్ధం చేస్తున్నప్పుడు ఒక బాంబు రావడం జరిగింది. ఆ బాంబు మొత్తం కూడా లైవ్ టెలికాస్ట్ జరుగుతుంది. అక్కడ జర్నలిస్ట్ ఒకరు గాయమైనట్లు కూడా తెలుస్తుంది. ప్రజెంట్ ఇలా జరుగుతుంది. ఇరాన్, ఇజ్రాయెల్, అమెరికా ప్రతిదాడులు కొనసాగుతూనే ఉన్నాయి. ఇక ఈ దాడిలో ప్రజెంట్ యుఎస్ కి సంబంధించిన 16 యుద్ధ విమానాలు పూర్తిగా ధ్వంసమయ్యాయి. దీంతో పాటు F-35 జెట్ ఏదైతే కీలకంగా వ్యవహరిస్తుందో యుఎస్ యుద్ధంలో ఆ F-35 జెట్ ని కూడా ఇరాన్ కూల్చివేసింది. దాని వీడియోని కూడా ప్రజెంట్ మనం థర్డ్ బాక్స్ లో చూస్తున్నాం. ఎలా F-35 జెట్ ని కూల్చివేసిందో కూడా ఒక వీడియో రిలీజ్ చేసింది ఇరాన్. ఇక సెకండ్ బాక్స్ లో చూసుకున్నట్టయితే ఇటు ఇజ్రాయెల్, ఇరాన్ అలానే లెబనాన్ పై దాడులు చేసింది. ఇక ఇదే నేపథ్యంలో ఆ దాడుల క్రమంలో బాంబులు ఒక్కసారిగా వచ్చి పడడం కూడా లైవ్ టెలికాస్ట్ అవుతున్నప్పుడు జర్నలిస్ట్ ఒక రికార్డ్ చేస్తున్నప్పుడు కూడా అది మొత్తం కూడా రికార్డ్ అయిన విజువల్స్ ని కూడా మనం చూస్తున్నాం. దాడులు కొనసాగుతున్నాయి, ప్రతి దాడులు కూడా కొనసాగుతూనే ఉన్నాయి. మరి చూడాలి ఎప్పుడులోగా ఈ దాడులు అనేవి ఆగుతాయి, యుద్ధం అనేది ఒక ఎండ్కి వస్తుంది అనేది కూడా వేచి ఉండాల్సిన పరిస్థితి.